先画一个小圆，画一段弧线，画斜线，画一段弧线，画两个圆，画两条横线，画两个半圆，画短线，画微笑，画一个倒着字母 V， 再画一个倒着字母 V， 中间画两条短线，画两条竖线，画字母 V， 写一个八字，画字母的本领，写个八字，写两个字母 L， 画个小圆，画个八字，画字母 V， 画斜线，画字母的本领，画个八字，画个字母 N， 画半圆连起来，再画半圆连起来，画字母 L， 画反向字母 L， 画两个字母 S， 涂上颜色，尼克湖尼克画好了。